สวัสดีครับท่านผู้ชม มื้อนี้ขอสวัสดีสบายดีพี่น้องสู่ผู้สู่คนเด้อ ปีใหม่ปีนี้เด้อ ปีใหม่มาฮอดแล้วพี่น้องเอ้ย มื้อนี้ก็สิได้มานำเสนอไก่งามอีกตัวหนึ่งเนาะ ไก่หากะชนะมาใหม่ๆ พี่น้องเอ้ย ถือว่าฟื้นตัวแล้วตอนนี้พี่น้องเอ้ย นี่เป็นไก่ที่ว่าผ่านแล้วเนาะ มีไก่ตัวหนึ่งที่ว่าได้ผ่านสนามแล้วพี่น้องเอ้ย ได้ชนะมาสองไพ่แล้ว อันนี้ก็กำลังเช็คร่างกาย ฟื้นฟูขึ้นใหม่เนาะ สังเกตเอาพี่น้องเอ้ย ปีกนี่ก็ข้างหนึ่งนี่ก็ถือว่าหักมาแล้วพี่น้องเอ้ย เพราะว่าเฮาได้ซ้อมได้เตะแล้วหลายเทื่อพี่น้อง ชนะมาสองไฟต์แล้วพี่น้องเอ้ย หน้าตาก็ประมาณนี้พี่น้องเอ้ย ยังบ่ทันได้หายดีปกติเนาะ บาดแผล ถือว่าเกล็ดหั่นได้ตกมาแล้วพี่น้องเอ้ย ตกเกล็ดแล้ว อายุก็ประมาณ 11 เดือนเด้อพี่น้องเด้อ อันนี้ก็มีไก่งามอีกตัวหนึ่งมาอัปเดต มาให้พี่น้องสู่ผู้สู่คนฮับเบิ่งฮับชมนำกันเนาะพี่น้องเนาะ ก็ประมาณนี้เด้อพี่น้องเด้อ ไก่ตัวนี้นี่ลอยประมาณ ได้ติดมาเมื่อกี้นี้มื้อเช้านี้เนาะ 26 พี่น้อง คันว่าลอยเต็มสุดนี่ 27 ได้ชนะมาสองไฟต์แล้วเด้อพี่น้องเด้อ หากะหายดี เพราะว่าหากะตกเกล็ดเนาะ หากะตกเกล็ดมื้อเช้านี้ นี่ก็เป็นไก่เก่งตัวหนึ่งอยู่ในฟาร์มของเฮาเองเด้อพี่น้องเด้อ ถามว่ากะเก่งแท้บ่ มันกะธรรมดาพี่น้องเอ้ยเนาะ สรุปก็คือว่าไก่เฮาก็คือว่าเป็นไก่ที่ว่าโชคหมานเนาะ เก่งหมดทุกโตพี่น้อง แต่ว่าตัวนี้ถือว่าหมานพี่น้องเอ้ย ได้ชนะ เสมอหนึ่ง ชนะสองเด้อพี่น้องเด้อ นี่ก็เป็นไก่ใหม่ ไก่ 11 เดือนพี่น้องเอ้ย อันนี้ก็ยังเลี้ยงต่อพี่น้องเอ้ย เพราะว่าปีกยังเต็มอยู่ ยังทันได้หักหมด หักบางส่วนพี่น้อง แต่ว่าเฮาสับเอาต่อเอาก็ได้อยู่ หากะตากแดด ถือว่าหน้าตาก็ยังทันได้แดงสดพี่น้อง บางจุดก็ยังเป็นสีขาว หากะตกเกล็ดเด้อพี่น้องเด้อ หากะตกเกล็ด ยังขาวๆอยู่ ชนะมาสองยกครึ่งพี่น้อง แต่ละไฟต์หั่นสองยกครึ่งรวดชนะเนาะ ไก่เตะสี่ยกพี่น้อง แต่ว่าได้ชนะมาสองยกครึ่ง ถือว่าก็พอใช้อยู่เนาะ อันนี้ก็เป็นไก่พม่าถอดถอยเด้อพี่น้องเด้อ พี่น้องเบิ่งเอาก็ฮู้เนาะ พม่าถอดถอย เตะไวขนาดพี่น้องเอ้ย เตะนี่ โอ้ย คักขนาดตัวนี้ ก็ยังสิเลี้ยงต่อพี่น้อง ยังทันได้เฮ็ดพ่อพันธุ์อยู่ เพราะว่าลูกก็เนี่ยของมันหั่นก็มีแล้วพี่น้องเอ้ย ได้ผสมคอกหนึ่งแล้วเนาะ แต่ว่าตอนนี้ก็ยังเลี้ยงชนก่อนเนาะ ประมาณนี้เด้อพี่น้องเด้อ หน้าตาโหเฮงก็ประมาณนี้เนาะ ไก่ 2 โล 6 พี่น้อง แต่ปกตินี่ 2 โล 7 แต่ว่าตอนนี้ก็ถือว่ากำลังเลี้ยงต่อพี่น้อง หากะเตะมาใหม่ๆ ไก่กะสิหลุดน้ำหนักแน่ ทำงานหนักโพดพี่น้องเอ้ย ก็เลยน้ำหนักกะหลุดไปนำเนาะ หากะออกมาจากล็อกมืดเนาะ หากะตากแดดครั้งแรกเนาะ ตั้งแต่ ชนมานั้นยังทันได้ตากแดดจักเทื่อเลยพี่น้องเอ้ย เป็นครั้งเริ่มต้น คลิปเฮาก็ประมาณนี้เด้อพี่น้องเด้อ ก็ยังสิมีคลิปต่อไปเนาะ สิฝากให้บรรดาพี่น้องทุกๆคนรับเบิ่งรับชมนำกันเด้อพี่น้องเด้อ ติดตามเบิ่งนำกันเด้อพี่น้องเด้อ ยังสิมีคลิปต่อไปเนาะ คลิปนี้ก็ประมาณนี้เด้อพี่น้องเด้อ คลิปหน้าจะพบกันใหม่อีกเนาะ ขอสบายดีเด้อ ปีใหม่นี้ ขอให้พี่น้องสุขุสุคน เจริญขึ้นเนาะ ในการพัฒนาทุกอย่าง บ่ว่าจะเป็นการเลี้ยงไก่ชน หรือว่าเฮ็ดเวียกเฮ็ดงานหยังก็แล้วแต่เด้อพี่น้องเด้อ ขอให้ประสบความสำเร็จในปีใหม่นี้เด้อพี่น้องเด้อ ขอสบายดีหมดสุขุสุคนเด้อพี่น้องเด้อ นะ ประมาณนี้ สบายดีเด้อ